La lectura del diálogo de Platón llamado Laques en 187c. Está hablando Lisímacos. Ἡ δὲ βουλομένοις χουμίν ἐστι περὶ τὸν τοιοῦτον ἑρωτασταῖ τε καὶ διδόναι λόγον, αὐτοὺς δὲ κρῖ γινώσκειν ὁ Νικιᾶται καὶ Λάκης. Ἐμοὶ μὲν γὰρ καὶ μελεσιαῖ τὸ ἴδε δέλον, ὅτι ἑδομένοις ἂν εἶ ἡ πάντα ἅ Σωκράτης ἑρωταὶ ἑτελοῖτε λόγοι διεξηέναι. Καὶ γὰρ ἐξαρκὴς ἐν τεύτεν ἑρχόμην λέγων, ὅτι εἷς συμβουλὴν διὰ ταῦτα χουμὰς παρακελέσαι μεν, ὅτι μεμελεκέναι χουμίν ἐγούμεθα ὡς εἰκὸς περὶ τὸν τοιοῦτον, καὶ ἁλὼς καὶ ἐπείδε οἱ παῖδες χουμίν ὀλίγου ὥσπερ οἱ ἡμέτεροι ἡλικίαν ἑκούσῃ παιδεύεσθαι. Εὖ χουμίν μή τι διαπέρει, εἴπατε καὶ κοινεῖ μετὰ Σωκράτους ἐσκέψασθε, δίδοντες τε καὶ δεκόμενοι λόγον παρ᾽ ἀλλήλων. Εὖ γὰρ καὶ τοῦτο λέγει ὅδε, ὅτι περὶ τοῦ μεγίστου νοῦν βουλευόμεθα τῶν ἡμετερῶν. Ἀλλ᾽ ὁρᾶτε ἔδωκε ἤκριναι οὕτω ποιεῖν; Νικιάς. Ὦ Λυσίμακε, δοκεῖς μοι ὡς ἀληθῶς Σωκρατῆ πατρόθεν γιγνωσκεῖν μόνον, αὐτοὶ δ᾽ οὐ συγγεγονέναι, ἀλλ᾽ ܗ παιδὶ ὄντι, ἐπ᾽ οὗ ἐν τοῖς δημόταις μετὰ τοῦ πατρὸς ἀκολουθῶν ἐπλησίασεν σοι ἡ ἕν ἱεροὶ, ἡ ἕν ἁλοὶ τοὶ συγλογοὶ τῶν δημοτῶν. Ἐπείδη δέ, πρεσβύτερος γέγονεν, οὐκ ἐντετουκαῖκος τοὶ ἄνδρι δέλος ἔτι ܗ. Λυσίμακος. Τί μάλιστα, ὦ Νικιά; Νικίας. Οὐ μοι δοκεῖς ἴδεναι ὅτι ὡς ἂν ἐγκούτατα Σωκρατοὺς εἶ, λόγοι ὥσπερ γένει, καὶ πλησιάζει διαλεγόμενος, ἀνάγκη αὐτοὶ, ἐὰν ἁρὰ καὶ περὶ ἄλλου τοῦ πρότερον ἄρξηται διαλέγεσθαι, μὴ παύεσθαι ὑπὸ τούτου περιαγόμενον τοὶ λόγοι, πρὶν ἔμπεσῃ εἰς τὸ διδόναι περὶ αὐτοῦ λόγον, ὅν τινα τρόπον νοῦν τε ἐσδεὶ καὶ ὅν τινα τὸν παραλληλουτώτα βίον βεβίωκεν. Ἐπεὶδ᾽ ἂν δ᾽ ἔμπεσῃ ὅτι οὐ πρότερον αὐτὸν ἀπέσῃ Σωκράτης, πρὶν ἂν βασανίσῃ ταῦτα εὖ τε καὶ καλῶς ἁπάντα. Ἐγὼ δὲ συνήτης τε εἰμι τὸ ἴδε καὶ οἶτ᾽ ὅτι ἀνάγκη ὑπὸ τούτου πάσχειν ταῦτα, καὶ ἔτι γε αὐτός, ὅτι πείσομαι ταῦτα εὖ οἶδα. Καιρὸ γάρ, ὦ Λυσίμακε, τοὶ ἄνδρι πλησιάζων, καὶ οὐδὲν οἴωμαι κακὸν εἶναι τῷ ὑπομιμνησκεσθαι ὅτι μὴ καλῶς ܗ πεποιήκαμεν ἡ ποιοῦμεν, ἀλλ᾽ εἷς τὸν ἑπέτα βίον προμετέστερον ἀνάγκη εἶναι τὸν ταῦτα μὴ πεύγοντα, ἀλλ᾽ ἐτέλλοντα κατὰ τοῦ Σολῶνος καὶ ἀξιοῦντα μαντανεῖν, ἑωσπέρ ἂν ἐσδεὶ, καὶ μὴ οἰόμενον αὐτοὶ τὸ γερὰς νοῦν ἑκὼν προσιεῖναι. Ἐμοὶ μὲν οὖν οὐδὲν ἀετὴς οὔτ᾽ αὖ ἀεδὴς ὑπὸ Σωκράτους βασανιζέσθαι, ἁλακαὶ παλαοὶ ἐσχεδόντι ἐπιστάμην ὅτι οὐ περὶ τὸν μεϊράκιον ὑμῖν ὁ λόγος ἐσόιτο Σωκρατοῦς παρόντος, ἀλλὰ περὶ ἡμῶν αὐτῶν, ὅπερ οὖν λέγω, τὸ μὲν ἡμῶν οὐδὲν κωλύει Σωκρατεῖ συνδιατριβεῖν ὅπως οὗτος βούλεται. Λάκεται δὲ τόνδε ὁρᾷ ὅπως ἑκεῖ περὶ τοῦ τοιοῦτο. Λάκης. Ἁπλοῦντο γ᾽ ἐμὸν ὁ νικιᾷ περὶ λόγον ἐστιν, ἐ δὲ βούλει, οὐκ ἁπλοῦν ἀλλὰ διπλοῦν. Καὶ γὰρ ἂν δόξαι μοι, τοὶ φιλόλογος εἶναι καὶ αὖ μισόλογος. Ὅταν μὲν γὰρ ἀκούω ἀνδρὸς περὶ ἀρετῆς διαλεγόμενου ἢ περὶ τινὸς σοφίας ὡς ἀληθῶς ὄντως ἀνδρὸς καὶ ἀξίου τὸν λόγον ὃν λέγει, χαιρῶ ὑπερφοῦως. Δεόμενος ἁμὰ τόν τε λέγοντα καὶ τὰ λεγόμενα ὅτι πρέποντα ἀλληλοῖς καὶ ἁρμώτοντα ἐστι. Καὶ κωμιδεὶ μοι δοκεῖ μουσικὸς ὁ τοιοῦτος εἶναι, ἁρμόνιαν καλλίστην ἑρμοσμένος ὁ λύραν, οὐδὲ παιδιὰς ὄργανα, ἀλλὰ τοὶ ὄντι ἐσδὲν ἑρμοσμένος οὖ, αὐτὸς αὐτοῦ τὸν βίον συμφώνον τοῖς λόγοις πρὸς τὰ ἔργα ἀτεγνὸς δωρίσθη, ἀλλ᾽ οὐκ χιάσθη. Οἴμαι δὲ οὐδὲ φρουγίσθη οὐδὲ λυδίσθη, ἀλλ᾽ ἕπερ μόνη ἑλληνική ἐστιν ἁρμονιᾷ. Ἐμὲν οὖν τοιοῦτος χαίρειν με ποιεῖ τενγόμενος καὶ δοκεῖν ᾧ τοιοῦν φιλόλογον εἶναι, οὕτω σφόδρα ἀποδέχομαι πὰρ αὐτοῦ τὰ λεγόμενα. Ὁ δὲ τανάντια τούτου πράττων λυπεῖ με, ὡς ὁ εἶ ἂν δοκεῖ ἀμεινὸν λέγειν τοσοῦτοι μᾶλλον, καὶ ποιεῖ αὖ δοκεῖν εἶναι μισόλογον. Σωκράτους δ᾽ ἐγὼ τὸν μὲν λόγον οὐκ ἐμφειλὸς εἰμι, ἀλλὰ πρότερον, ὡς εἰκῆ, τῶν ἐργῶν ἐφειλασθῆν, καὶ ἑκεῖ αὐτὸν εὑρῶν ἄξιον ὄντα λόγον, καλὸν καὶ πάσης παρεσιάς. Ἐ οὖν καὶ τοῦτο ἑκεῖ, συμβούλωμαι τ᾽ ἀνδρί, καὶ ἡδύς ἂν ἐξετασδόιμεν ὑπὸ τοῦ τοιοῦτο, καὶ οὐκ ἂν ᾷκτοιμεν μαντάνων, ἀλλὰ καὶ ἐγὼ τοῖς Σόλωνι ἐν μόνον προσλαβών, συγχωρῶ. Γέρασκον γὰρ πολλὰ διδάσκεσθαι ἐθέλω ὑπὸ Χρηστὸν μόνον. Τοῦτο γάρ μοι συγχωρεῖτο, ἀγαθὸν καὶ αὐτὸν εἶναι τὸν διδάσκαλον, ἵνα μὴ δουσματὶς φαινῶμαι ἀοιδὸς μαντάνων. Ἐ δὲ νεώτερος ὁ διδάσκων ἔσται, ἐ μὲ πω ἐν δόξῃ, ὃν ἥ τι χαλῶ τὸν τοιοῦτον ἑκών, οὐδέν μοι μέλει. Σοὶ οὖν, ὦ Σώκρατης, ἐγὼ ἐπαγγέλλομαι καὶ διδάσκειν καὶ ἐλεγχεῖν ἐμὲ ὅτι ἂν βούλει, καὶ μαντάνειν γε ὅτι αὖ ἐγὼ οἶδα. Οὕτω σοῦ πὰρ ἐμοὶ διακεῖσαι ἀπ᾽ ἐκείνης τῆς ἡμέρας ἡ ἦ μετ᾽ ἐμοῦ συνδιακινδυνεύουσας καὶ ἔδωκας σ᾽ αὐτοῦ πεῖραν ἀρετῆς ἐν Κρῇ δίδωναι, τὸν μέλλοντα δίκαιος δώσειν. Λέγ᾽ οὖν ὅτι σοὶ φίλον μηδὲν τὴν ἡμετέραν ἡλικίαν ὑπόλογον Ποίουμενος. Σωκράτης. Οὖτα ὁμετέρα ὡς ἐοικὲν ᾠκιασώμεθα, μὴ οὐκ ἑτοιμᾷ εἶναι καὶ συμβουλεύειν καὶ συσκοπεῖν. Λυσίμαχος. Ἀλλ᾽ ἡμετέρων δὲ ἐργῶν, ὦ Σώκρατες. Ἕνα γάρ σε ἐγωγὴ ἡμῶν τίθη μοι, ἐσκοπεεῖ οὖν ἀντ᾽ ἐμοῦ ὑπὲρ τῶν νεανίσκων, ὅτι δεόμεθα παρὰ τῶν δὲ φυντάνεσθαι, καὶ συμβούλευε διαλεγόμενος τούτοις. Ἐγὼ μὲν γὰρ καὶ ἐπιλανθάνομαι ἡδὲ τὰ πολλά διὰ τὴν ἡλικίαν ὢν ἅν διανοηθῶ χαίρεσθαι, καὶ αὖ ἅ ἂν ἀκούσω. Ἐὰν δὲ μετὰ σοῦ ἄλλοι λόγοι γένωνται, οὐ πάνου μνήμαι. Οὐμεὶς οὖν λέγετε καὶ διεξῆτε πρὸς ὑμᾶς αὐτοὺς περὶ ὧν φρουθέμεθα. Ἐγὼ δ᾽ ἀκούσομαι, καὶ ἀκουσὰς αὖ μετὰ μελεσίου τοῦδε ποιήσω τοῦτο ὅτι ἂν καὶ ὑμῖν δοκεῖ. Σωκράτης. Πιστεύων, ὦ Νικιὰ καὶ Λάκης, Λυσίμακοι καὶ Μελεσιαοί. Ἀμὴν οὖν νοῦν δὲ ἐπεκειλήσαμεν ἐσκοπεῖν, τίνες οἱ διδάσκαλοι ἡμῖν τῆς τοιαύτης παιδείας γεγόνασιν ἢ τίνας ἄλλους βελτίους πεποιαίκαμεν, ἴσως μὲν οὐ κακῶς ἔχειν ἐξεταζεῖν καὶ τὰ τοιαῦτα ἡμᾶς αὐτούς. Ἀλλ᾽ οἶμαι καὶ τοιάδε ἐσκέψεις ἐς ταύτων πέρει, ἐσχέδων δέ τι καὶ μᾶλλον ἐξ ἀρχῆς εἶ ἅν. Ἡ γὰρ τυγχάνομεν ἐπιστάμενοι ὅτο οὖν, περὶ ὅτι παραγενόμενον τοι βελτίων ποιεῖ ἐκεῖνο οἷ παρεγένετο, καὶ προσθέτει οἴοι τε ἐσμεν αὐτῷ ποιεῖν παραγίγνεσθαι ἐκεινοί, δέλων ὅτι αὐτῷ γέ εἰσμεν, τοῦτο οὐ περὶ συμβόλοι ἂν γενόημεθα ὡς ἄν τις αὐτῷ ῥαίστα καὶ ἁρίστ᾽ ἂν χθησαίτω. Ἴσως οὖν οὐ μανθάνετε μου ὅτι λέγω, ἀλλ᾽ ὅδε ῥαῖον μαθήσεσθε. Ἡ τυγχάνομεν ἐπιστάμενοι ὅτι ὀψὶς παραγενομένῃ ὀφθαλμοῖς βελτίους ποιεῖ ἐκείνους οἷς παρεγένετο, καὶ προσθέτει οἴοι τ᾽ ἐσμεν ποιεῖν αὐτὴν παραγίγνεσθαι ὁμάσῃ, δέλων ὅτι ὀψὶν γέ εἰσμεν αὐτὴν ὅτι ποτ᾽ ἐστίν, ἐς περὶ συμβόλοι ἂν γινοήμεθα ὡς ἄν τις αὐτὴν ῥαίστα καὶ ἁρίστα χθησαίτω. Ἡ γὰρ μεθ᾽ αὐτῷ τοῦτο ἐδείμεν, ὅτι ποτ᾽ ἐστιν ὀψὶς ἢ ὅτι ἐστιν ἀκοῆ, σχολεὶ ἂν συμβόλοι γὲ ἀξιοὶ λόγου γενόημεθα, καὶ ἰατροί ἢ περὶ ὀφθαλμῶν ἢ περὶ ὠτῶν, ὧν τίνα τρόπον ἀκοεῖν ἢ ὀψὶν καλεῖσθ᾽ ἂν χθησαίτω τις. Λάκης. Ἀληθῆ λέγεις, ὦ Σώκρατες. Σωκράτης. Οὐκ οὖν, ὦ Λάκης; Καὶ νοῦν ἡμᾶς τόδε παρακαλεῖτον εἰς συμβολήν, τιν᾽ ἂν τρόπον τοῖς οὐεσὶν αὐτῶν ἀληθῆ παραγενομένῃ ταῖς συχαῖς ἀμείνους ποιήσειι; Λάκης. Πᾶν οὐγέ. Σώκρατης. Ἄρ᾽ οὖν ἡμῖν τοῦτο γουπαρκεῖν δεῖ, τὸ ἴδεναι ὅτι ποτ᾽ ἐστιν ἀληθή; Ἡ γὰρ ποῦ μεθ᾽ ἀληθὴν ἐδείμεν τὸ παράπαν, ὅτι πότε τυγχάνει ὧν, τιν᾽ ἂν τρόπον τούτου σύμβολοι γενομέν' ἅν' ὁ τὸ υἱοῦν, ὅπως ἂν αὐτὸ κάλλιστα κτήσαιτο; Λάκης. Οὐδένα ἐμολγέδοκ εἶ ὁ Σώκρατης. Σωκράτης. Πᾶ μὴ ἓρα ὁ Λάκης ἕδενα εἶ αὐτῷ ὅτι ἐστίν; Λάκης. Πᾶ μὴν μέντοι. Σωκράτης. Οὐκ οὖν ὁ γὲ εἰσμήν, κ᾽ ἂν εἴπωμεν δ᾽ ἐπ᾽ οὗ τι ἐστίν. Λάκης. Πῶς γὰρ οὔ; Σωκράτης. Μέθοι οὖν ὁ ἁρίστει περὶ ὅλες χαριτῆς εὐτέως ἐσκοπόμεθα, πλέον γὰρ ἴσως ἐργῶν, ἀλλὰ μέρους τινὸς περὶ πρῶτον εἴδομεν ἢ ἱκανὸς ἤκομεν πρὸς τῷ ἕδενα εἶ. Καὶ ἡμῖν ὡς τὸ εἶκος ῥαίων ἢ σκέψις ἔσται. Λάκης. Ἀλλ᾽ οὕτω ποιῶμεν, ὦ Σώκρατης, ὡς σοῦ βούλει. Σωκράτης. Τί οὖν ἂν προελοιμέτα τῶν τῆς χαριτῆς μερῶν; Ἐδήλων δέ ὅτι τοῦτό εσθ᾽ ὃ τεινεὶν δοκεῖ ܗν τοῖς ὅπλοις μάθησις; Δοκεῖ δ᾽ ἐπ᾽ οὗ τοῖς πολοῖς εἰς ἀνδρείαν, ἥ γάρ; Λάκης. Καὶ μάλα δὲ οὕτω δοκεῖ. Σωκράτης. Τοῦτο τοιν οὖν πρῶτον ἐπεκειρέσωμεν, ὦ Λάκης, εἰπεῖν, ἀνδρεία τί πότ᾽ ἐστίν. Ἐπέτα μετὰ τοῦτο ἐσκεψώμεθα, καὶ ὅτο ἦ ἂν τρόποι τοῖς νεανίσκοις παραγγένοιτο, κατ᾽ ὅσων ὁ υἱὸν τε ἕξ ἐπιτεδεύματον τε καὶ μαθήματον παραγγενέσται. Ἀλλ᾽ πειρῶ εἰπεῖν ὀλίγῳ τί ἐστὶν ἀνδρεία. Λάκης. Οὐ μάθων δία, ὦ Σώκρατης, οὐκ ἀλειπὼν εἰπεῖν. Ἡ γάρ τις ἔτελοι ἐν τῇ τάξει μένον ἁμούνεσθαι τοὺς πολεμίους καὶ μὴ πεύγοι, εὖ ἴσθι ὅτι ἀνδρεῖος ἂν εἴη. Σωκράτης. Εὖ μὲν λέγεις, ὦ Λάκης, ἀλλ᾽ ἴσως ἐγὼ ἀιτιὸς οὐ σαφῶς εἰπών το σὲ ἀποκρινάσθαι με τοῦτο ὃ διανοουμένους ἥρομεν, ἀλλ᾽ ἑτερόν. Λάκης. Πῶς τοῦτο λέγεις, ὦ Σώκρατης; Σωκράτης. Ἐγὼ πράσσω, ἐὰν ὁ υἱός τε γένωμαι. Ἀνδρεῖος ποῦ οὗτος, ὃν καὶ σὺ λέγεις, ὃς ἂν ἐν τῇ τάξει μένον μάχεται τοῖς πολεμίοις; Λάκης. Ἐγὼ γ᾽ οὐπ᾽ ἐμί. Σωκράτης. Καὶ γὰρ ἐγώ. Ἀλλὰ τί αὖ ὅδε, ὃς ἂν πεύγων μάχεται τοῖς πολεμίοις, ἀλλὰ μὴ μένον; Λάκης. Πῶς πεύγων; Σωκράτης. Ὥσπερ ποῦ καὶ ἐσκούται λέγονται οὐκ ἔτον πεύγοντες ἢ διώκοντες μάχεσθαι, καὶ ὁ μηρὸς ποῦ ἐπαίνων τοὺς τε ἀνειοῦ ἱππους κραῖνα μάλ᾽ ἔντα καὶ ἔντα, ἐπ᾽ ἑαυτοὺς ἐπίστασθαι διωκεῖν ἡδ᾽ ἐπέβησται. Καὶ αὐτὸν τὸν ἀγυνείαν κατὰ τοῦ ἐνεκομιάσει, κατὰ τὴν τοῦ φόβου ἐπίστημιν, καὶ εἶπεν αὐτὸν εἶναι μεσθῶρα φόβιῳ. Λάκης. Καὶ καλῶς γε, ὦ Σώκρατης. Περὶ ἁρμάτων γὰρ ἔλεγε, καὶ σὺ τὸ τῶν ἐσκουτῶν ἱππέων περιλέγεις. Τὸ μὲν γὰρ ἱππικὸν τὸ ἐκεῖνον οὕτω μάχεται, τὸ δὲ ὁπλίτικον, τὸ γὲ τῶν Ἑλλήνων, ὡς ἐγὼ λέγω. Σωκράτης. Ἐπλέγγις ὡς ὁ Λάκης τῷ Λακεδαιμονιόν. Λακεδαιμονιοὺς γὰρ πᾶσιν ἑν πλατειαῖς ἐπ᾽ ἡδὲ προστοῖς γεροποροῖς ἐγένοντο, οὐκ ἐτελεεῖν μένον τὰς πρὸς αὐτοὺς μάχεσθαι, ἀλλ᾽ ἀπεύγειν. Ἐπ᾽ ἡδὲ δελύτεσαν αἱ τάξεις τῶν Περσῶν, ἀναστρεπομένους ὥσπερ ἱππέας μάχεσθαι καὶ οὕτω νικῆσαι τὴν ἑκεῖ μάχην. Λάκης. Ἀληθεύλεγεις; Σωκράτης. Τοῦτο τοινοῦ ὁ ἄρτι ἔλεγον, ὅτι ἐγὼ ἀιτιός με καλῶς σὲ ἀποκρινέσθαι, ὅτι οὐ καλῶς ἐρῶμεν, βουλόμενος γάρ σου πουτέσθαι μὴ μόνον τοὺς ἐν τοὶ ὁπλίτικοι ἀνδρειοὺς, ἀλλὰ καὶ τοὺς ἐν τοὶ ἱππικοὶ καὶ ἐν σύμπαντι τοὶ πολεμικοὶ ἡδεοί, καὶ μὴ μόνον τοὺς ἐν τοὶ πολέμοι, ἀλλὰ καὶ τοὺς ἐν τοῖς πρὸς τὴν θάλατταν κινδύνοις ἀνδρειοὺς ὄντας, καὶ ὅσοι γε πρὸς νόσοὺς καὶ ὅσοι πρὸς πενίας ἢ καὶ πρὸς τὰ πολιτικά ἀνδρειοὶ εἰσιν, καὶ ἔτι οὖ μὴ μόνον ὅσοι πρὸς λούπας ἀνδρειοὶ εἰσιν ἢ φόβους, ἀλλὰ καὶ πρὸς ἐπιθυμίας ἢ ἑδονὰς δεινοὶ μάχεσθαι, καὶ μένοντες καὶ ἀναστρέποντες, εἴσοι γὰρ ποῦτίνες ὁ Λάκης καὶ ἐν τοῖς τοιούτοις ἀνδρειοί. Λάκης. Καὶ ἐσπόδρα ὁ Σώκρατης. Οὐκ οὖν ἀνδρειοὶ μὲν πάντες οὕτοιοι εἰσιν, ἀλλ᾽ οἱ μὲν ἐν ἑδοναῖς, οἱ δ᾽ ἐν λούπαις, οἱ δ᾽ ἐν ἐπιθυμιαῖς, οἱ δ᾽ ἐν φόβοις τὴν ἀνδρείαν κεκτένται. Οἱ δὲ γόημαι δειλιὰν ἐν τοῖς αὐτοῖς τούτοις. Λάκης. Πᾶν οὐγέ; Σωκράτης. Ἐπότε οὖν ἑκατερὸν τοῦτον; Τοῦτο ἐπυντανόμην. Πάλιν οὖν πειρῷ εἰπεῖν ἀνδρείαν πρῶτον τί ὢν ἐν πᾶσι τούτοις ταυτῶν ἐστίν. Ἢ οὔπο καταμαντάνεις ὃ λέγω; Λάκης. Οὐ πᾶν οὔτι. Σωκράτης. Ἀλλ᾽ ὧδε λέγω, ὥσπερ ἄν ἐτ᾽ ἄκος ἐρώτων τί ποτ᾽ ἐστίν, ὃ καὶ ἐν τοὶ τρέχειν τυγάνει ὢν ἡμῖν καὶ ἐν τοὶ κιταριζεῖν καὶ ἐν τοὶ λέγειν καὶ ἐν τοὶ μαντάνειν καὶ ἐν ἀλλοῖς πολλοῖς, καὶ ἐν σχεδὸν τί αὐτῷ κεκτέμεθα. Οὐ καὶ περὶ ἄξιον λέγειν, ἢ ἐν ταῖς τῶν χειρῶν πράξεσιν, ἢ ἐσκελῶν ἢ ἐστόματος τε καὶ φωνῆς ἢ διανοίας. Ἢ οὐκ οὕτω καὶ σοῦ λέγεις; Λάκης. Πᾶν οὐγέ; Σωκράτης. Ἐ τοινοῦ τίς με ἐροίτω. Ὦ Σώκρατες, τί λέγεις τοῦτο ὃ ἐν πᾶσιν ὀνομάζεις τακοῦτετα εἶναι; Ἐποίμհαν αὐτοὶ ὅτι τὴν ἐν ὀλίγοις χρόνοι πολλὰ διαπραττομένην δύναμιν τακοῦτετα ἐγὼ γὲ καλῶ καὶ περὶ φωνὴν καὶ περὶ δρόμον καὶ περὶ τ᾽ ἄλλα πάντα. Λάκης. Ὀρθῶς γὲ σοῦ λέγων. Σωκράτης. Πειρῷ δὲ καὶ σοῦ, ὦ Λάκης, τὴν ἀνδρείαν οὕτως εἰπεῖν τίς οὖσα δύναμις ἡ αὐτὴ ἐν ἑδοναὶ καὶ ἐν λούπῃ καὶ ἐν ἁπασὶν οἷς νοῦνδε ἐλέγομεν αὐτὴν εἶναι, ἐπέτα ἀνδρείᾳ κέκλεται; Λάκης. Δοκεῖ τοινουν μοι καρτερίᾳ τίς εἶναι τῆς ψυχῆς. Ἐθὼν γὲ διὰ πάντων περὶ ἀνδρείας πεπουχὼς δεῖ εἰπεῖν. Σωκράτης. Ἀλλὰ μὲν δὲ εἴ. Ἐγὲ τὸ ἐρωτώμενον ἀποκρινοῦμεθα ἡμῖν αὐτοῖς. Τοῦτο τοῖν οὖν ἐγωγῇ φαίνεται, οὅτι πᾶς ἄγε, ὡς ἐγώ εἰμι, κὰρ τεριὰ ἀνδρείας οܝ φαίνεται. Τεκμηρώμη δὲ ἐντένται. Ἐσχεδὸν γάρ τι οἶδα, ὦ Λάκες, ὅτι τῶν πᾶν οὐ καλῶν πραγμάτων ἐγεῖ σου ἀνδρείαν εἶναι. Λάκες. Ἐμὲν οὖν ἴσθι ὅτι τὸ καλλίστον. Σωκράτης. Οὐκ οὖν, ἐμὲν μετὰ φρονήσεως κὰρ τεριὰ καλὴ καγαθή; Λάκες. Πᾶν οὐ γέ. Bueno, vamos a parar acá en 192d.